찜질방 드디어 아궁이에 불 때는 시험을 하고 있습니다. 전에 구두를 놓기 전에, 구두를 완전히 덮기 전에 시험을 해봤지만 지금 현재는 완전히 다 해놓고서 시험을 해보니 참 잘 되리네요. 이렇게 보시면 지금 현재 연기가 밖으로 하나도 안 나오고 굴뚝으로 연기가 잘 나가고 있습니다. 무모하다 싶을 정도로 아무것도 모르는 상태에서 해봤는데 요행이 실수 없이 구들이 잘 놔진 것 같습니다. 쭉쭉 빨려 들어가네요.